와주심을 진심으로 환영합니다. 반갑습니다. 캡틴 입장. 자, 인사하겠습니다. 오늘 여러분들의 안전과 재미를 책임질 헤드오핑의 첫 번째 저희가 가는 포인트 힐록 중앙입니다. 우리 레나는 미 출발합니다. 레나 미. 어떻게 하냐 하면 이제 가운데 보시면 여기 버튼이 있어요. 누르면 이제 공기가 나오고.
우후. 저희 가는 길에 마지막 이벤트 할 겁니다. 어떤 이벤트? 끝으로 우리의 세부 여행은 마지막입니다. 1박 12일이 너무 빨리 지나가서 아쉬운데 하네온 막타는 진짜 좋았어요. 특히 호핑할 때마다 날씨가 너무 좋아서 진짜 즐거웠다. 날씨 요정은 우리 편. 당연히 찾아가겠습니다. 축하드립니다. 박님!